बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के बच्चे विश्व कल्याणकारी बापूजी के दिल तख्त नशीन, माँ के दिल तख्त नशीन, बापूजी को प्यार करने वाले, माँ को भी प्यार करने वाले, ऐसे विशेष स्व परिवर्तन से विश्व परिवर्तन करने वाले, और बाप को विश्व के अंदर प्रत्यक्ष करने वाले, जो दिल से प्यार करने वाले हैं, दिलाराम के दिल पर बैठने वाले हैं, ऐसे लाडले और प्यारे बच्चों को, विशेष आत्माओं को बेहद की माँ का जात प्यार और नमस्ते। अब मैं आज के पुरुषार्थ में से जो घी निकालती हूँ, अपने जो मेरे लाडले प्यारे बच्चे हैं उनको मैं ज्ञान का घी पिलाती हूँ। इसमें से जो घी को अमृत बोलते हैं, तो इसमें जैसे अच्छे माँ बाप के होते हैं कुछ समझने जैसे और समझाने जैसे, उन माँ बापियों को मैं पढ़ के अपने बच्चों को देती हूँ। यहाँ कभी भी आज के पुछारत में बाप दादा, बाप दादा कभी भी नहीं कहा, हमेशा बाप और बाबा, बाप है 9 लाख वाला बाप और बापू जी है बाबा, बाबा माने दादा। तो बाबा ने कहा, बच्चे आप बच्चों के परिवर्तन का प्रोसेस चल रहा है। अब कहाँ चल रहा है प्रोसेस, तो जहाँ चल रहा है ना, बापू जी चला रहे हैं ना, बापू जी कर रहे हैं ना काम, और बच्चे साथ में कर रहे हैं। जो बाप की श्रीमत पर चलते हैं बच्चे, वो यहाँ पर काम चल रहा है ना, प्रोसेस कहाँ चल रहा है, परिवर्तन का प्रोसेस क्या है, ये भी नहीं उनको पता। तो उनको पता ही नहीं है कि हम क्या बोलते हैं। तो आप बच्चों के परिवर्तन का प्रोसेस चल रहा है, अर्थात दिव्य लाइट। अब दिव्य लाइट भी क्या होती है उन्हें पता, दिव्य प्रकाश, जैसे बादल होते हैं ना सफ़ेद, पहाड़ों पे जाओ तो बादल निकले, बादल दिखेंगे तुम्हें, और बादल दिखेंगे तो कभी कभी ऐसा हो जाएगा कोई एक दूसरे को बंदा नज़र भी नहीं आएगा, कभी कभी ऐसा भी हो जाता है, कोई मकान भी नहीं नज़र आएगा, कुछ भी दिखाई नहीं देगा, ऐसा धुंध जबरदस्त आ जाती है। तो इसी तरह से जो दिव्य लाइट है, अर्थात दिव्य लाइट आपके परिवर्तन का कार्य कर रही है, मतलब दिव्य लाइट परिवर्तन का कार्य कैसे कर रही है, दिव्य लाइट की अनुभूति कर रहे हैं बच्चे। बच्चे बेहद के बच्चे जो हैं वो दिव्य लाइट की अनुभूति कर रहे हैं, तो अनुभूति करेंगे तो आ भी जाएगी लाइट। तो दिव्य लाइट आपके परिवर्तन का कार्य कर रही है, आपका एक एक संकल्प भी लाइट है। बोलो कितनी अच्छी बात लिखी है, जो आपका संकल्प है, उस संकल्प जो बेहद की कला के परम धाम से संकल्प छोड़ते हो, आत्मस्वरूप में रह के दादाजी का रूप धारण, दादाजी के सामने जाके जो संकल्प छोड़ते हो, बेहद की परम शांति का संकल्प डालते हो ना, तो वो संकल्प के अंदर क्या है, लाइट है। आपका एक एक संकल्प भी लाइट लाइट है, और जब जब आपके संकल्प खुशी के, उमंग उत्साह के और गुणों से भरपूर होते हैं, तो परिवर्तन की स्पीड तीव्र हो जाती है। और जब आप भारी होते हो, उदास होते हो, दिल सकित हो जाते हो, चिंता या डर के संकल्प, अर्थात किसी भी तरह का कोई भी नेगेटिव संकल्प परिवर्तन के प्रोसेस को स्लो कर देता है। स्लो कैसे होता है, जब आत्मा कभी दुखी दुख महसूस करती है और वो सोचती ज़्यादा है, संकल्प ज़्यादा चलते हैं, नेगेटिव संकल्प चलते हैं, कभी गुस्सा आ जाता है, तो ये जो संकल्प होते हैं ना, ये वायुमंडल को भारी कर देते हैं और आत्मा को भी भारी कर देते हैं। अगर निसंकल्प आत्मा होगी
और जो हो रहा है उसको साक्षी होके देखें। बच्चों को क्या करना है, जो भी हो रहा है उसको साक्षी होके देखो। कोई दुख आए, तकलीफ आए, कुछ भी हो जाए, मगर अनिश्चय नहीं होना चाहिए, हल्का रहना चाहिए। हल्का माना लाइट का शरीर, लाइट की बॉडी का अनुभव करना चाहिए। तो ज्ञानी तो आत्मा जो होती है ना, वो दुख सुख में समान समझती है और वो हल्की रहती है, फीलिंग में कम आती है, क्योंकि वो आत्मा का जो अंदर, आत्मा के अंदर पावर है, उस पावर से उसको दुख सुख की फीलिंग कम आती है, नहीं आती। वो साक्षी होकर देखता है और बेहद की शक्ति उसके अंदर होती है। तो शक्तिशाली आत्मा जो होती है ना, वो हल्की होती है। तो आगे देखो क्या लिखा है, अर्थात किसी भी तरह का कोई भी नेगेटिव संकल्प परिवर्तन के प्रोसेस को स्लो कर देता है। आपके सूक्ष्म से सूक्ष्म संकल्प का भी प्रभाव पड़ता है। देखो कितना हमें अलर्ट होके रहना चाहिए, अलर्ट होके रहना चाहिए, अपने संकल्पों पर ध्यान देना चाहिए। आपके सूक्ष्म से सूक्ष्म संकल्प का भी प्रभाव पड़ता है, इसलिए स्वयं पर अटेंशन दो। देखो यदि कोई अचानक ही ऐसा वैसा संकल्प आ जाए तो क्या करो, झट से उसको परिवर्तन कर दो, संकल्प को बीती से बिंदी लगा दो और अपनी सीट पर सेट हो जाओ। सीट पर सेट होना माना उसी टाइम कोई ऐसा वैसा संकल्प आए तो क्या करना है, आत्मस्वरूप में स्थित हो जाना है, उसको कहेंगे सीट पर सेट होना। ये कार्य तीव्रता से हो रहा है, यह कार्य तीव्रता से हो रहा है, बस आपको दिखाई नहीं दे रहा, दिखाई नहीं दे रहा ना, लेकिन महसूस तो हो रहा है। दिखाई नहीं देता तो महसूस तो होता है ना, परंतु जल्दी ही आपका आश्चर्यजनक परिवर्तन हो जाएगा। आश्चर्यजनक का मतलब क्या है, जो आश्चर्य चीज़ होती है ना, कभी किसी ने देखी नहीं होती, उसको कहते हैं आश्चर्यजनक। आश्चर्य मतलब हैरान करने वाला, हैरान करने वाला जो शब्द का मतलब यह है कि आपका जल्दी ही आपका आश्चर्यजनक परिवर्तन हो जाएगा। तो आश्चर्यजनक माना जिसका किसी को पता नहीं होता, आश्चर्यजनक कोई बात होती है, अचानक कोई बात होती है ना, तो उसको कहते हैं आश्चर्यजनक। आश्चर्यजनक परिवर्तन हो जाएगा जो बिल्कुल अचानक होगा, बिल्कुल ही अचानक होगा, आपको 2 मिनट पहले भी पता नहीं होगा। बस बच्चे, आप परमपिता परमात्मा आप बच्चों के साथ हैं, इसे छोटी छोटी बात मत समझो। किसको, परमपिता परमात्मा आपके साथ है, इसको छोटी बात मत समझो। ये बहुत बड़ी बात है कि परमपिता परमात्मा आपके साथ है। अपने भाग्य के प्रति गीत गाते रहो और खुश रहो। इसलिए बच्चे, खेलो, हंसो, नाचो, गाओ, अर्थात बेफिक्र हो, खुश रहो, आबाद रहो, अपने जीवन के हर पल को एंजॉय करो। बस अब आनंद ही आनंद है। देखो जब आप निश्चिंत हो जाएंगे, निश्चिंत रहते हो ना, निश्चिंत रहते हो तभी आप हल्के रहते हो। निश्चिंत आत्मा हल्की रहती है, बेफिक्र होती है ना, तो लाइट का अभ्यास कर सकते हो। लाइट का अभ्यास अर्थात मैं भी लाइट और बाप भी लाइट और चारों तरफ बस लाइट ही लाइट है, अर्थात जो कुछ भी इन आंखों से देखते देखते हो और महसूस करते हो, सब लाइट का है। जो भी देखते हो क्या है, सब लाइट का है, प्रकाश ही प्रकाश चारों ओर दिखाई दे। ऐसी अवस्था बच्चों को बनानी है कि चारों ओर लाइट ही लाइट देखा करें, अनुभव करें। जैसे हमारा कहते हैं ना, एक पैर इधर, एक पैर है यहाँ पांच तत्वों में और दूसरा पैर बेहद के परम प्रकाश में। तो प्रकाश की दुनिया को सामने ही देखना है, जैसे सामने ही है, दूर नहीं है, सामने है। बच्चे अब किसी भी बात में कोई सार नहीं रहा, सब लाइट ही लाइट है, किसी भी बात में सार नहीं रहा, चाहे आपको पता नहीं चल रहा, परंतु बाप तो सब देख रहा है ना। जैसे एक काली रात में चलता मुसाफिर सुबह की इंतजार में रहता है, परंतु वो अधिकतम रात का काला समय सुबह का शुभ संदेश लेकर आता है, जिसे मुसाफिर नहीं जानता। क्या आपके लिए क्या है, शुभ संदेश कौन लाया है? हमारे बेहद के दादाजी शुभ संदेश लेके आए हैं। क्या, कौन सा? ये बच्चे, अब सुबह, बस अब सूरज निकलने वाला है, दिन होने वाला है,
तो ऐसा शुभ संदेश बापू जी लेके आए हैं जिसे मुसाफिर नहीं जानता। क्या वो अभी कहने की बात है, लेकिन उसको महसूस करना, उसको समझना परिवर्तन की बात को, और नई दुनिया में जो बेहद की दुनिया के अंदर जो माहौल है, वायुमंडल है, उसको आंखों मतलब दिव्य दृष्टि से देखेंगे, तब क्या होगा, एकदम अचानक और क्या बोलते हैं, अचानक और आश्चर्यजनक होगा। तो संदेश लेकर आता है जिसे मुसाफिर नहीं जानता, लेकिन यहाँ स्वयं बाप आपको सब बता रहा है। देखो बापू जी सब कुछ बता भी रहे हैं कि बस बच्चे परिवर्तन की नई सुबह शुरू होने वाली ही है, इसलिए निश्चय रखो, निश्चिंत रहो, आगे बढ़ो, परिवर्तन भी आपका इंतजार कर रहा है। बेगत के बेगत की परम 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 महाशांति है, महाशांति है, महाशांति, परम शांति। बेहद परिवार आत्मिक सोदरी सोदर बापूजी दशरथ भाई पटेल तेलुगु चैनल को स्वागत। बेहद मा पुरुषार्थम గురించి దాని యొక్క నిగూఢ అర్థం గురించి పిల్లలు ఏ విధంగా తెలుసుకొని పురుషార్థం చేస్తారో అనే విషయాన్ని స్పష్టంగా చెప్తూ ఉన్నారు. బేహద్కే బేహద్ పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. బేహద్ పిల్లలు విశ్వ కళ్యాణకారి ఆత్మలు, బేహద్ బాపు యొక్క హృదయ సింహాసన అధికారి పిల్లలు, మా యొక్క హృదయ సింహాసన అధికారి పిల్లలు. బాపూజీ యొక్క ప్రేమను పొందేవాళ్ళు, బాపూజీని ప్రేమించేవాళ్ళు, మాను కూడా ప్రేమించేవాళ్ళే. ఈ విశేషమైన స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసేటువంటి పిల్లలు, బాపును విశ్వం ముందు ప్రత్యక్షం చేసే పిల్లలు ఎవరైతే హృదయపూర్వకంగా మరి బాపుని ప్రేమిస్తారో, దిలారాం బాపు యొక్క హృదయంలో వాళ్ళు కూర్చుంటారు, అనగా మనోభిరాముడు యొక్క మనసులో కూర్చునే పిల్లలుగా అవుతారు. అంత అపురూపమైన ప్రియాతి ప్రియమైన పిల్లలకు, విశేషమైన ఆత్మలకు బేహద్ బాపు యొక్క, బేహద్ మా యొక్క ప్రీస్మృతులు మరియు నమస్తే. నేను ఈరోజు పురుషార్థం గురించి, పురుషార్థంలో ఏదైతే ముఖ్యమైనటువంటి పాయింట్స్ ఉన్నాయో దాన్ని గీలాగా నెయ్యిలాగా బయటికి తీయాలి. మీరందరూ కూడా నా యొక్క అపురూపమైన ప్రియాతి ప్రియమైన పిల్లలు కాబట్టి వారికి నేను జ్ఞానం అనే నెయ్యిని తాగిస్తూ ఉన్నా. దీనిలో ఏదైతే ఘృతం నెయ్యి అనేదో అది అమృతం అనే అంటారు. ఇది జ్ఞానామృతం. స్థూలమైన నెయ్యిని అమృతం అంటే ఇది జ్ఞానామృతం. దీనిలో మంచి మంచి మహావాక్యాలు ఉన్నాయి ఈ జ్ఞానామృతంలో. ఇది మ్రోగిస్తూనే ఉంటే జ్ఞాన వీణ మహా ఆనందంగా, పరం శాంతిగా, పరం ఆనందంగా, ఉత్సాహ ఉల్లాసంలో అనేది ఉంటూ ఉంటారు. మనసు పులకితం అవుతూ ఉంటుంది. కొన్ని అర్థం కాకపోయినా ఆ భావము, ఆ స్మృతి అనేది మీకు వస్తూ ఉంటుంది. ఏదైతే బాపు చెప్తూ ఉన్నారో అది మీరు పొందుతూ ఉన్నారు. పురుషార్థంలో బాపు దాదా అని వస్తూ ఉంటాయి. సదా బాపు మరియు నేను అనేటువంటి విషయాన్ని సదా స్మృతిలో ఉంచుకోండి. ఏదైతే మరి పిల్లలు ఉన్నారో 900,000 మందికి తండ్రి బేహద్ చోటూరాం అకారి బాపు, బాపూజీ కింద సాకారంగా దాదాజీగా ఉన్నారు. ఇక్కడ బాబా అంటే దాదా అని అర్థం అనుకుంటారు. బాబా చెప్తున్నాడు, బాబా చెప్తున్నాడు అని అంటూ ఉంటారు. పిల్లలైన మీరు పరివర్తన ప్రాసెస్ గురించి ఆలోచన చేస్తూ ఉన్నారు. పరివర్తన అయితే ఎక్కడికి వెళ్తాము, ప్రాసెస్లో ఎలా నడుస్తూ ఉంటాము, బాపూజీ ఎలా నడిపిస్తే ఎక్కడికి తీసుకువెళ్తే అక్కడికి వెళ్తూ ఉంటాం. బాపూజీ పురుషార్థం మన చేత చేయిస్తూ ఉన్నారు. బాపు పని మరి ఇది. బాపు కూడా పిల్లలతో పాటు నడవాలి, వెళ్ళాలి అనే ఆగారు.
పిల్లల్ని తీసుకొని వెళ్ళటం కోసం. ఏదైతే బాపు యొక్క అశ్రీమతం ఉన్నదో దాని అనుసారంగా నడుస్తూ ఉంటే ఇక్కడ పని పూర్తవుతుంది, ప్రాసెస్ నడుస్తూ ఉంటుంది. పరివర్తన ప్రాసెస్ ఏంటి, ఇది కూడా అంత కొత్తగా ఉంటుంది. మీ అందరికీ తెలిసిన విషయమే కదా మనం ఏం మాట్లాడుతూ ఉన్నాం. పిల్లలందరికీ పరివర్తన ప్రాసెస్లోనే నడుస్తూ ఉన్నారు. ఇక్కడ దివ్య లైట్, పరం లైట్, దివ్య ప్రకాశము లభిస్తూనే ఉంటుంది అందరికీ. ఇది ఏమిటో అందరికీ తెలియదు, బేద పిల్లలకి తప్ప ఎవరికీ తెలియదు. దివ్య ప్రకాశం ఎలా మారుతూ ఉంటుంది, ఎలా ఉంటుంది, ఎలా వస్తుంది అని అందరు ఆశ్చర్యంగా ఆలోచిస్తూ ఉంటారు. ఇప్పుడు చూడండి, పర్వతాల మీదకి వెళ్ళి కూర్చుంటే మేఘాలన్నీ తెల్లగా కనపడతా ఉంటాయి. మీరు కూడా అక్కడికి వెళ్ళంగానే మేఘాన్ని చూస్తూ ఆనందపడుతూ ఉంటారు. అలాగే తెల్లటి పరం ప్రకాశం యొక్క లైట్ అనేది వస్తూ ఉంటుంది. ఒకరికొకరు మీ దృష్టికి కూడా కనపడరు. దూర దూరంలో మంచులాగా పర్వతాల పైకి వెళ్తే, కొండల పైకి వెళ్తే కింద ఉన్న వాళ్ళు చీమల నలకల్లాగా కనపడతారు. అక్కడ ఉండేటువంటి వైట్ ప్రకాశం పవరు సూక్ష్మంగా తెల్లగా కనిపిస్తూ ఉంటే పిల్లలు కూడా ఒకరికొకరు కనిపించకుండా అవుతారు అక్కడ. అలాగే ఎప్పుడైతే మీరు పరం లైట్లోకి వెళ్ళిపోతారో, ఇల్లు అనేది మరి కూడా ఈ ప్రపంచం, ఈ స్థూలము వస్తువులు ఏమీ కనిపించవు, ఒక బేహద్ ప్రపంచమే కనపడుతుంది. అలాగా పరం తత్వము, పరం ప్రకాశము మొత్తం వ్యాపించి ఉంటుంది. ఇది దివ్యమైన లైట్, దివ్య ప్రకాశము. దీనిలో మీరు పరివర్తన అయిపోతారు, పరివర్తన కార్యం నడుస్తూ ఉంది. దివ్య లైట్ పరివర్తన కార్యం ఎలా జరుగుతుంది అంటే దివ్య లైట్ యొక్క అనుభూతి అవుతుంది పిల్లలకి. బేహద్ పిల్లలు ఎవరైతే ఉన్నారో దివ్య లైట్ యొక్క అనుభూతిని చేసుకుంటూ అనుభవి మూర్తులుగా అవుతూ ఉన్నారు. అలాగా ఆలోచిస్తూ ఆలోచిస్తూ ఉంటే అది వచ్చేస్తూ ఉంటుంది. ఆ లైట్ దివ్య లైట్గా మిమ్మల్ని పరివర్తన పూర్తిగా చేసేస్తూ ఉంటుంది. ఒక్కొక్క సంకల్పం కూడా లైట్గా ప్రకాశంగా అయిపోతూ ఉంటుంది. ఇది చూడండి ఎంత చక్కగా ఇక్కడ పాయింట్ రాశారు. మీ అందరి యొక్క సంకల్పం బేహద్ కళ పరంధామానికి వెళ్ళాలి. అక్కడికి వెళ్ళి సంకల్పం వదిలితే మీరు ఆ పవర్ ఇక్కడ తాక వస్తుంది. ఆత్మస్వరూపంలో ఉంటూ దాదాజీ ఎదురుగా వెళ్ళి కూర్చుంటే అక్కడ సంకల్పం చేస్తే బేహద్ పరం మహాశాంతి అని ఆ సంకల్పం అనంత విశ్వాలకు వ్యాపిస్తూ ఉంటుంది. అంతా లైటే లైట్ అయిపోతుంది. మీ అందరి యొక్క సంకల్పం కూడా తేలిగ్గా అయిపోతుంది. ఎప్పుడైతే మీరు సంకల్పం ఖుషిగా ఉత్సాహ ఉల్లాసంతో చేస్తూ ఉంటారు, గుణాలతోటి భర్పూరుగా అయిపోతూ ఉంటారు, పరివర్తన కూడా చాలా స్పీడ్గా తీవ్రంగా అయిపోతూ ఉంటుంది. ఎప్పుడైతే మీరు భారీగా అయిపోతారో, ఉదాసీనంగా అయిపోతూ ఉంటారో, దిల్ శిఖస్తుగా, ప్రపంచం కూడా ఉదాసీనంగా అయిపోతుంది. చింత, భయము, సంకల్పము ఏవి కూడా లేనటువంటి స్టేజ్లో మీరు ఉండాలి. నెగిటివ్ సంకల్పాలు పరివర్తన అయిపోయి మరి పాజిటివ్గా అయిపోతే ప్రాసెస్ కూడా మంచిగా అవుతుంది. అదే గనక నెగిటివ్ సంకల్పాలు చేస్తూ ఉంటే పరివర్తన ప్రాసెస్ స్లో అవుతూ ఉంటుంది. స్లో ఎలా అవుతుంది అంటే ఆత్మ ఎప్పటికీ కూడా దుఃఖము అనేది పొందుతూనే ఉంటూ ఉంటారు. ఇక దుఃఖం నుండి బయటపడేది అనేది ఆలోచన చేయరు. ఎక్కువ ఆలోచిస్తూ ఉంటే సంకల్పాలు కూడా భారీ అయిపోతాయి. నెగిటివ్ సంకల్పం నడుస్తూ ఉంటుంది, కోపం వచ్చేస్తూ ఉంది, ఇలా ఉంది, అలా ఉంది, ఎప్పుడు అవుతుంది, ఏంటి అని. వాయుమండలాన్ని భారీగా చేసుకోవద్దు. ఆత్మ కూడా భారీగా అయిపోతూ ఉంటుంది. మీరు నిస్సంకల్ప ఆత్మలాగా అయిపోతే అవుతూ ఉంటుంది ప్రతి ఒక్కటి. జరిగేది సాక్షి స్థితిలో ఉండి చూస్తూ ఉండండి. పిల్లలు ఏం చెప్తున్నారు, ఏం జరుగుతూ ఉంది, అందరూ కూడా సాక్షిగా చూస్తూ ఉండండి. ఏ దుఃఖం వచ్చినా, కష్టం వచ్చినా ఏమీ కాదు, ఎందుకని బాపు మనతో పాటు ఉన్నారు. నిశ్చయబుద్ధి విజయంతి అంటున్నారు. హల్కాగా ఉండాలి. హల్కా అంటేనే తేలికపాటి శరీరం కలిగింది, లైట్ యొక్క బాడీ అనుభవం చేసుకునేది. జ్ఞాని ఆత్మలుగా కండి. సుఖము దుఃఖము మీరు అర్థం చేసుకోండి, చాలా హల్కాగా కండి. ఫీలింగ్స్ కూడా తక్కువ చేసుకోండి.
ఎందుకంటే ఆత్మ లోపల పవర్ ఏదైతే ఉందో ఆ పవర్ని నింపుకోండి. ఆ పవర్ తోటి మీరు సుఖ దుఃఖాల నుండి ఫీలింగ్ నుండి తక్కువైపోతూ ఉంటారు. ఇప్పుడు మీరు సాక్షిగా అయిపోయి చూస్తూ ఉండండి. బేహద్దు శక్తి మీ లోపలికి వస్తూ ఉంటుంది. శక్తిశాలి ఆత్మలుగా అవుతూ ఉంటారు, హల్కాగా అయిపోతూ ఉంటారు. ఇప్పుడు చూడండి ఇక్కడ ఏమి రాయబడి ఉందో మీరు అర్థం చేసుకుంటూ ఉండండి. నెగిటివ్ సంకల్పాలు పరివర్తన ప్రాసెస్ని స్లో చేస్తాయి. సూక్ష్మాతి సూక్ష్మమైన సంకల్పాల యొక్క ప్రభావం వాతావరణం మీద పడుతుంది. అందుకని మనం అలర్ట్గా ఉండి లైట్ స్వరూపంలో ఉండాలి. మన సంకల్పాలపైన కూడా ధ్యాస పెట్టుకోవాలి. మీరు సూక్ష్మం నుండి సూక్ష్మాతి సూక్ష్మంగా సంకల్పాలు కూడా పనిచేస్తాయని ఆలోచన చేసుకోండి. స్వయం పైన అటెన్షన్ ఇచ్చుకోండి. ఒకవేళ అకస్మాత్తుగా అయిపోతే మీ సంకల్పాలన్నీ వేస్ట్ అయిపోతాయి కదా, అప్పుడేం చేస్తారు? ఒకసారిగా పరివర్తన అయిపోతుంది సంకల్పాల్లో మీ మార్పు వస్తే. అయిపోయింది లేదో అయిపోయింది, పులిస్టాప్ పెట్టండి, మీ సీట్లో మీరు సెట్ గండి. సీట్లో సెట్ అయినప్పుడు ఇక టైం ఎక్కువగా పట్టదు. తో ఈ సంకల్పం చేస్తూ ఉండండి, ఆత్మస్వరూపంలో స్థిరంగా కండి. దీన్నే అంటారు సీట్లో సెట్ కావటము అని. ఈ యొక్క కార్యక్రమం తీవ్రంగా ముందుకు సాగేదే ఉంది. అందరిలో కూడా బాపు కనిపించేదే ఉంది. ఇంకేమీ కనిపించదు బాపును తప్ప, మిమ్మల్ని మీరు తప్ప ఇంకేమీ చూడొద్దు మీరు. ఇదే అనుభవం చేసుకోండి. బాపు మన ముందు ఉన్నారు, బాపుతో పాటు నేనున్నాను అనేటువంటి స్మృతి ఉండాలి. త్వరగా మీకు ఆశ్చర్యజనకంగా పరివర్తన అవుతుంది. అంటే నిశ్చయం ఉంటే ఆటోమేటిక్గా పరివర్తన వస్తుంది. ఎప్పుడు కూడా ఏ బాధ అనేది మీ సంకల్పం చేయొద్దు. ఆశ్చర్యము అంటే హైరాణ కలిగిస్తుంది, అద్భుతంగా జరుగుతుందంటే ఆనందాన్ని కలిగిస్తూ ఉంటుంది. హైరాణ చేసేటువంటి వాళ్ళ మాటలు చెప్పేటువంటి శబ్దాలు చాలా ఉంటూ ఉంటాయి. త్వర త్వరగా మీరు పరివర్తన అయ్యేదే ఉంది. అకస్మాత్తుగా జరిగితే కొంచెం అలజడి కూడా ఉంటుంది అని చెప్తూ ఉంటారు. ఎంతగా అనేది కూడా తెలియదు, కానీ ఆశ్చర్యంగా అయితే అవుతూ ఉంటుంది. దీన్నే అంటారు కదా, మరి చెప్పి రాదు ఏది, ఏది జరిగినా అకస్మాత్తుగా జరుగుతుంది అని. చెప్పొచ్చేది పరిస్థితి కాదు, చెప్పొచ్చేది సమస్య కాదు. చెప్పి వస్తే మన సమస్యను ఎదుర్కొనేటువంటి తయారవుతాం కదా, ఏదైనా అంతే. అందుకని డేట్ కాన్షియస్ కాకుండా మరి ఆత్మ సోల్ కాన్షియస్లో ఉండాలి. అకస్మాత్తుగా అవుతుంది, మీరు 2 నిమిషాల ముందు కూడా మీకు తెలియదు అనే వ్యక్తవాణి పాయింట్ కూడా ఉంది. కాబట్టి పిల్లలు, పరంపిత పరమాత్మ పైన పూర్తి విశ్వాసం పెట్టుకోండి. ఇంత చిన్న విషయాన్ని మీరు చక్కగా స్మృతిలో ఉంచుకోండి. పరంపిత పరమాత్మ మాతో పాటు ఉన్నారు. బాగా అనుభవం చేసుకోండి ఈ మాటని. ఇది చాలా గొప్ప విషయం. ఆల్మైటీ అథారిటీ పరంపిత పరమాత్మ మనతో ఉండటం ఇనేది తక్కువ విషయం కాదు. ఇది భాగ్యాన్ని కలిగించేది, శక్తిని ఇచ్చేది, అడుగులో అడుగు వేయించి తీసుకుని వెళ్ళేది. కాబట్టి మనం సంతోషంగా పాటలు పాడుతూ ఉంటాం కదా ఖుషీగా, పిల్లలు చూడండి నవ్వుతూ నాట్యం చేస్తూ పాడుతూ ఖుషీగా ఉండండి, బేఫికర్గా ఉండండి, అప్పుడు ఆనందంగా ఉండండి. తమ జీవితంలో ప్రతి ఒక్క సెకండు ఎంజాయ్గా ఉండాలి. మనము సంతోషంగా ఉండటానికి, విశ్వసేవ చేయటానికే భూమి మీదకి వచ్చాము. నిస్పృహ ఉంటే ఏం సేవ చేస్తాము? అప్పుడు మనం వచ్చిందని కూడా సార్థకం అనేది ఉండదు. కాబట్టి ఇప్పుడు ఆనందమే ఆనందంగా ఉండాలి. ఎప్పుడైతే మీరు నిశ్చింతగా ఉంటారో అప్పుడు తేలిగ్గా ఉంటూ ఉంటారు. నిశ్చింత ఆత్మ ఎప్పుడూ హల్కాగా ఉంటుంది, బేఫికర్గా ఉంటారు. లైట్ యొక్క అభ్యాసం చేస్తూ ఉండండి. లైట్ అభ్యాసము అనగా నేను లైట్ స్వరూపాన్ని, బాపు కూడా లైట్, నలుమూలల లైటే ఉంది, లైటే లైట్ ఉంది, ప్రకాశమే ప్రకాశము, ప్రకాశం యొక్క కార్బు లోపల నేనున్నాను అని భావించండి. ఈ అనుభవం చేసుకోండి. అంతా లైటే. ఏదైతే మీరు చూస్తూ ఉన్నారో అది అనుభవం చేసుకోండి. మీ ఒరిజినల్ స్వరూపం ఏందో దాన్ని అనుభవం చేసుకోండి. ఆ ప్రకాశం యొక్క లోపలే మీరున్నారు. నా చుట్టూ ప్రకాశమే ఉంది, నలువైపులా ఎక్కడ చూసినా మీకు ప్రకాశమే ప్రకాశం కనిపించాలి. ఈ స్థితి పిల్లలు చక్కగా తయారు చేసుకోండి. అప్పుడు మీరు లైట్ స్వరూపంగా అవుతారు, ప్రపంచం లైట్ స్వరూపంగా అవుతుంది. అనుభవం చేసుకోండి. అంటారు కదా, మరి ఫరిస్తాలు కాళ్ళు భూమి మీద ఆనవు, ఒక అడుగు ఇక్కడ ఇంకో అడుగు పైన. అంటే ఏంటి, పంచతత్వాల ప్రపంచంలో
నుండి పైకి వెళ్ళిపోవాలి అంటే బుద్ధి అనే పాదాన్ని పైకి పరం ప్రకాశం మీద తీసుకొని వెళ్ళాలి. పరం ప్రకాశం యొక్క ప్రపంచాన్ని చూస్తూ ఉండండి. ఏ విధంగా మీ ఎదురుగా వచ్చినా కూడా సమస్యలైనా పరిస్థితులైనా ఈ ప్రకాశం ముందు పారిపోతాయి. నెగిటివ్ అంతా పారిపోతుంది, మీ ఎదురుగా రావు, దూరంగా వెళ్ళిపోతాయి. కాబట్టి మీరు అర్థం చేసుకోండి పిల్లలు, ఏ విషయాన్నైనా సరే అందరూ లైటే లైట్. ఏ యొక్క విషయంలో కూడా మీరు దేన్ని మర్చిపోవద్దు. మీరైతే మీకు అన్నీ తెలిసిపోతూ ఉంటాయి, కానీ బాపు అన్నీ చూస్తూ ఉంటారు. ఏ విధంగా ఒక కాళ రాత్రి ఉందనుకోండి, నడుస్తూ ఉన్నప్పుడు మరి బాటసారి కూడా నడుస్తూ నడుస్తూ ఉంటే తెల్లారిపోతుంది అంటాడు. తెల్లారటం కోసం ఎదురు చూడడు, కానీ రాత్రి కూడా నలుపు ఉన్నా పగలు శుభోదయాన్ని శుభ సందేశాన్ని తీసుకొని వస్తూ ఉంటుంది. కాబట్టి ఆ ముసాఫిరికి కూడా తెలియదు, మీకైతే తెలుసు కదా. మీకైతే శుభ సందేశం ఎవరు తీసుకొచ్చారు? బేహద దాదాజీ తీసుకొచ్చారు. శుభ సందేశం బాపు మరి ఎందుకు ఇస్తూ ఉన్నారు? పిల్లలందరినీ ఖుషి చేయటం కోసం, శక్తిని ఇవ్వటం కోసం. కాబట్టి పిల్లలు, ఇప్పుడు పొద్దున్నే తెల్లవారుతూ ఉంది, సూర్యుడికి ముందే మనం మేలుకున్నాం. అనగా బాపు ప్రత్యక్షం కాకముందే బేహద పిల్లలు తండ్రిని, బేహద్ తండ్రిని గుర్తించారు. అందుకనే మనమందరం పగల్లోనే ఉన్నాం, మనకు చీకటి అంధకారం అనేది లేదు. శుభ సందేశం బాపు మనకి ఇవ్వనే ఇచ్చారు. శుభోదయం మనకు రోజు శుభోదయమే. కాబట్టి మనం కూడా బహుదూరపు బాటసారులమే, ప్రయాణం చేస్తూ ఉన్నాం. ఆగిపోవద్దు, ఆగేది కాదు. మనం చేరుకోవలసిన గమ్యము, మన ప్రయాణము చాలా సుదూరం, చాలా దూరం వెళ్ళిపోవాలి. అందుకనే కొద్దిగా టైం పడుతుంది అనే మాటను గుర్తుంచుకోండి. ఎప్పుడూ కూడా ఈ విషయాన్ని స్మృతిలో ఉంచుకొని అనుభవం చేసుకోండి. పరివర్తన విషయము, కొత్త ప్రపంచం వస్తుంది. బేహద్ ప్రపంచం లోపలికి మనం వెళ్ళేది ఉంది, ఆ వాయుమండలంలోనే ఉండేది ఉంది. కాబట్టి దివ్య దృష్టితోటి దాన్ని చూస్తూ, దివ్య బుద్ధితోటి అనుభవం చేసుకుంటూ ఉండండి. ఒక్కసారి అకస్మాత్తుగా ఆశ్చర్యంగా జరుగుతుంది. అందుకనే ఇది జరుగుతుందనే ఈ సందేశం తీసుకొని బాపూజీ వచ్చారు. మరి ఇక్కడ స్వయం బాపౌరి మీరు అన్నీ కూడా తెలిసిపోతూ ఉంటాయి మీకు. బాపూజీ అన్నీ చెప్పేస్తూ ఉన్నారు. ఇంకా బాస్ పిల్లలు, పరివర్తన కొత్త శుభోదయము ప్రారంభమయ్యేది ఉంది, శుభదినం ప్రారంభమయ్యేది ఉంది. మంచి రోజులు వస్తూ ఉన్నాయి, ఇక అంతా మంచే జరుగుతుంది. ఆ కళ్యాణంలో కూడా కళ్యాణం జరుగుతుంది అన్న మాటను స్మృతిలో ఉంచుకోండి, నిశ్చయం పెట్టుకోండి. నిశ్చయ బుద్ధి విజయంతి, నిశ్చయంతో ముందుకు వెళ్తూ ఉంటే పరివర్తన అనేది అదంతటా అదే వస్తుంది. దానికోసం ఎదురు చూడటం కాదు, మనం తయారయ్యి ఉండాలి అంటున్నారు మా అచ్చ. పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం పరం మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే. నమస్తే, పరం శాంతి.